โอ้ อันผมได้ยินตุ๊เจ้าต๋นนึ่ง อันโล่งเฮาเนี่ย ตำบลอำเภอเฮาเนี่ย ครับ ไป ผมเนี่ย เปิ้นว่ามีก๋องทุนนั้นนี่นะ ผมใค่กึ๊ดว่าใค่มีก๋องทุน ไว้สำหรับรักษาพระสงฆ์ผู้อาพาธดีกว่า มันบ่มี ตุ๊เจ้าเฮาตึงวันนี่ อู้เถิงตรงๆ เนาะ เฮาต้องรอ ต๋ามอันขั้นต๋อนของโฮงยานะจ๊ะ ครับ ต้องผ่านต๋ามระเบียบเนี่ย เป๋นโรคก็ต้องไปตี้โฮงพยานั้นก่อนเนาะ ถึงจะส่งตั๋วต่อ แต่ถ้าว่าเปิ้นตี้มัน เปิ้นมีเงินมีทองอย่างคนบ้านเนาะ เปิ้นก็ไปเอกชนเลย โรคภัยไข้เจ็บบางอย่าง เฮามารอต๋ามขั้นต๋อนมันบ่ฮู้เรื่อง กว่าจะฮู้นะ ครับ เพราะนั้นละอ่อนเป๋นไส้ติ่งแตกปู๊นน่ะ แม่แจ่มอะ กว่าจะส่งตั๋ว นี่บ่ได้ไปลำปาง กว่าจะวิเคราะห์ได้ว่าเป๋นไส้ติ่งแตกเกือบบ่ดีนะ โอ้ เนี่ย เพราะว่ามานอนผ่อ เอ๊ะ เป๋นหยัง เป๋นเครื่องมือก่อเนาะ ขั้นต๋อนมันบ่ได้สมัย แล้วตุ๊เจ้าเฮาอู้ง่ายๆ อย่างต้านครูบาอาจ๋ารย์เฮาตี้มรณภาพเนาะ ต้านอาจ๋ารย์ศรีไทยน่ะ เปิ้นก็บ่ใจ้อายุนักนะ ต้านอาจ๋ารย์มหาโนชถามว่าก็ 50 ป๋าย 50 ป๋าย อู้เถิงว่ายังทำก๋านทำงานได้นักอยู่ แต่เฮาอู้กั๋นตรงๆ ตุ๊เจ้าเฮาหมู่นี้เปิ้นบ่ใจ้มีสตางค์เป๋นแสนเป๋นหลายแสน ครับ บ่มี เฮาเองก็เหมือนกั๋นนะ ปู๊นตั๋วเฮาอาจ๋ารย์เนาะ ครับ ผมประเด็นเนี่ย ถ้าเข้าโฮงยาปุ๊บ อย่ามีโอกาสไปเข้าเอกชนตึงมีอะ ต้องไปต๋ามขั้นต๋อนนี่แหละ แต่ทีนี้โรคภัยไข้เจ็บบางอย่างเนี่ย ถ้าเฮาได้หมอดี ได้ตันเวลาเนี่ย มันสามารถยืดยื้อชีวิตได้ หมอเก่งๆ ยาดีๆ ตุ๊เจ้าเฮาเนี่ยถือว่าเป๋นทรัพยากรบุคคลตี้หายากตี้สุด ผมว่า กว่าอาจ๋ารย์จะกั้นตั๋วมาเป๋นตุ๊เจ้าหลวงจ๋นบ่าเดี่ยวนี้นะ ตั้งแต่เป๋นเณรเนาะ อาจ๋ารย์มันยงก็ดี ผมก็ดีนะ เฮาจะมาเทียบกับแป๋งวัดเจียงเต้าใดจะดีเนี่ย มันคนละอย่างเลยนะ มีมูลค่ามากมาย โอ้ มหาศาลครับ วัดนี่แป๋งงามหื้อแห้ว ตึงมีตุ๊เจ้าหม่องสต๊อกนะ เนาะ แต่ทีนี้ว่าเฮาบ่ได้ตระหนักฮู้ตรงนี้ว่า เฮาแป๋งวัดแป๋งวาเสี้ยงเป๋นล้านๆ ได้ ว่าแต่ก็อย่าปล่อยหลวง 10 ล้าน 20 ล้านมาอวดกั๋นลูก โอ้ เสี้ยงนักเสี้ยงนักว่า ตุ๊เจ้าเจ็บเป๋นมาปุ๊บ บ่มีเงิน นี่ น่าคิด ร่างจะมันหน้าบัดมรณภาพก็ต้องมรณภาพ เพราะว่าตุ๊เจ้าก็เรียกร้องบ่ได้ ครับ เฮาเป๋นตุ๊เจ้าก็ต้องโปร่งใจ๋กั๋น นะ ต้านจะไปเรียกร้องหยังมากมาย เฮาโปร่งใจ๋แล้วลูก เป๋นเย็นอุ่น มันก๋ำเข้ามาอย่างร่างตี้ต๋ายก็ต๋าย มันก็ต๋าย บ่ว่าไงเนาะ นั่นต้านอาจ๋ารย์พระครูต้านว่าไงว่า ผมโมทนากับต้านนั้นตี้เป๋นกึ๊ด ผมกึ๊ดนะว่าผมบ่ใค่มีมูลนิธิสงฆ์ตี้ว่าเป๋นก้าเยียวยารักษาพระสงฆ์อาพาธ บ่าเดี่ยวนี้เปิ้นเป๋นกฎหมายแล้วเหรอ เนี่ยไหน ธรรมนูญสุขภาพพระสงฆ์อะ เป๋นจะไดวะ ก็คือเข้าโฮงยาเอกชนได้สี่โฮงยา นะ ถ้ามี ถ้าต้องไปทำบัตรนะ ทำบัตรประชาชนตุ๊เจ้าเนี่ย บัตรประชาชนบ่ได้ มันต้องระดับพระครู มันก็ ทั่วไปเลย ต้องมีบัตรประชาชนพระเณร อ๋อ เปิ้นเป๋นกฎหมายไปละ ธรรมนูญ แล้วก็เหมือนว่าบ่าเดี่ยวนี้เปิ้นมีโครงก๋านเอาตุ๊เจ้าไปเหมือน อสม. เนี่ย แต่ละอำเภอต้องส่งตุ๊เจ้าหนุ่มตี้ อบรม ไปอบรม เบื้องต้น เป๋นเบื้องต้นในก๋านตี้จะดูแล ตรวจความหวาน เบาหวาน ความดัน ตุ๊เจ้าตวยกั๋น ว่า เออ เวลาตุ๊เจ้าเจ็บป่วยหื้อตุ๊เจ้า อสม. นี่ไปผ่อเน่อ เบื้องต้น อาจ๋ารย์จิรเดชเนี่ย เออ บ่เจ็บไปเนาะ ครับ คนรุ่นต้อนหนุ่มน้อย ไป ต้านนั่นกะ จิรศักดิ์ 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 ครับ ตางต้งท้ออันต๋นนึ่ง ครับ ลูกวัดของเปิ้น อันนี้ก็เปื้อ โอ้ เรื่องสุขภาพตุ๊เจ้านี่ก็สำคัญนะ เฮาเสียบุคลากรไปเพราะว่าอย่างอี้กั๋นนะ แต่อย่างต้านอาจ๋ารย์มหามโนช เฮาจะประชุมเพลิงเปิ้นมาไหน บ่ได้ ธันวาครับ ธันวา วันตี้ 6 วันตี้ 6 เนอะ เผาธันวา พ่อแม่ศรัทธาญาติโยมตี้ฟังเกยคงจ๋ำได้นะ 1 ก็เอาลงนอนปราสาท ตี้ 1 ลงนอนปราสาท ครับ ถือว่าคลื่นสีขาวเฮาต้องไปเป๋นเจ้าภาพจ้วยกั๋น เพราะว่าต้านอาจ๋ารย์เองเปิ้นก็ได้หื้อธรรมะจ้วยกั๋นมาเมินเหมือนกั๋น ครับ ครับ อาจ๋ารย์พระครูสุเมธได้ตี้ละ อู้ตวยกั๋นเลย อ้าว เดี๋ยวฟังก่อนก่ะ ฟังแล้วมั้ง ฟังแล้วมั้ง เออ แล้วอย่างอู้ตะกี้กับอาจ๋ารย์บรรยงว่า สถานีเฮาตั้งมาเมินแล้ว ครับ โอ้ แต่ก่อนนี่มันใหม่ๆ ธรรมชาติตี้เปิ้นว่าป่าจมน้ำใหม่มันจริงเนาะ ก๋านงานมัน อย่างว่าเอาง่ายๆ บ้างแล้วละอ่อนติดถ้ำมันน่ะ ครับ 13 คน ปะโถ โอ้ ข่าวนี่มันตึงบ่ได้จ้างได้หยัง ครับ นี่ก็ไม่ไป ไม่ไป หายไป ก็ล่นหั้นเนาะ ล่นหาเงินโฮงยาหั้นเนาะ นะ มากองติดถ้ำมาแตนก็หายไปเหีย หายไปเหีย สัจธรรมเนาะ สัจธรรม ทุกอย่างเป๋นอย่างนั้น ครับ แม้แต่ก๋านสถานีเฮาเหมือนกั๋น มันก็ได้รับความอนุเคราะห์สงเคราะห์เนาะ นิยมนี่คือนิยมเหมือนกั๋น ก้าน้ำก้าไฟนี่ตลอด โอ้ ประกาศป้อหนาน ประกาศไว้ บ่หวั่นบ่ไหว แต่บ่าเดี่ยวมันบ่มี มันมีจะได้เพียงแต่ว่าน้อยๆ ส่วนตี้อาจ๋ารย์ต้านพระครูเปิ้นออกไปเตสน์ พระครูวิวัฒนวิกรม อาจ๋ารย์บรรยงอะ พระครูสมศักดิ์ พระครูวรธรรมนาถ ว วัดหนองเหียง ถ้าเปิ้นไปเตศน์ก็จะมีญาติโยมฝาก ค่าน้ำค่าไฟสถานีเน่อมาพ่อง แต่เฮากึ๊ดว่าต่อไปข้างหน้าเนี่ย ถ้าสถานก๋ารณ์อี้ เอามันจะประคับประคองยาก และยิ่งถ้าเฮาเฒ่าแก่รวยลาไป อาจ๋ารย์พระครู บ่ไปเตศน์แล้วอย่า อิ่มแล้วนะ ไม่ใช่ได้ เอาไว้ข้างหน้า บ่ต้องกึ๊ดเตื้อกั๋นไว้ได้ เอาปัจจุบันก่อน แก้วันนี้มันก็แทบไปบ่ได้เหมือนกั๋นนะ อันนี้อาจ๋ารย์พระครูเปิ้นรับผิดชอบเต็มตี้เนาะ เนาะ เฮาก็ต้องว่า เอ๊ะ ต่อไปเฮาจะต้องหา อู้กั๋นเลยนะ ว่าเงินปัจจัยเงินทองก็เป๋นตั๋วหล่อเลี้ยงสถานี ถ้ามันบ่มีมัน ตุ๊เจ้าก็บ่ได้ออก อี่ป้ออี่แม่เขาก็บ่ได้ฟัง แล้วอย่าหื้อเยียะได้ว่าปัจจัยเงินทองจะต้องมีส่วนนึ่งตี้สำรองไว้เกื้อหนุนสำหรับสถานี บ่คือตุ๊เจ้าเหมือนนั้น เหมือนพัดลมอะ เหมือนแอร์ ตังหน้ามันเย็นก่ะ เรามาอยู่ตังหลังแอร์น่ะ ลมฮ้อนโหล่โหล่ไปจ้ะเนาะ หื้อเยียะได้นะ เลยมีโครงก๋านเนาะ เดี๋ยวเฮาจะอู้กั๋นว่าต่อไปเฮาจะหา เรื่องก๋านทำบุญทำตานตี้ได้ มันบ่ใจ้เหมือนวิทยุธุรกิจเนาะ แน่นอน มันเป๋นวิทยุธรรมะ ชุมชน นะ มันจะว่าโฆษณาได้ ก็ต้องจ้วยกั๋น ต้องจ้วยกั๋น ก็ต้องจ้วยกั๋นนะ บางอย่างเฮาต้องอู้หื้อป้อแม่ศรัทธาญาติโยมตี้ฟังได้ฮู้นะ สมมุติว่าเฮาเสียสละ เปิ้นเสียสละได้ก่ะ แต่บางทีไม่มีคนประสาน เปิ้นอยู่ไก๋ บ่ได้อยู่จูนแม่ อย่าฮอมจะได้ นะ อยู่พะเยา อยู่แป้ อยู่ไหนเนาะ แล้วอยู่น่านไว้อะ ผมมาออกวันอังคารมีโทรมาเหมือนกั๋นนะ ตั้งแต่ โทรนักครับผม ตั้งไก๋ๆ จะคืนนี้ จะคืนนักอะครับ ก็ทุกวันนะ 70 สายอะ อ๋อ ส่วนมากตังจุน ตังพะเยา ตัง ครับ นักครับ วันนั้นก็ โอ้ โทรมา ดอกคำใต้ ฟังของดารุณีกรุ๊ป ของโยมดารุณี ครับ แต่คืนผมมา ต้านพระครูเขาเปิดปิ๊กแล้วนี่ ผมมา ผมไปบ้านโสบอะ แต่ก็ฟังนะ ฟังย้อนหลัง บ่าเดี่ยวมันทันสมัยเนาะ ครับ ฟังย้อนหลังได้สบาย ขึ้นมาสองต๋นเนาะ ตึงภาพ ตึงเสียง ตึงย้อนหลังได้ ครับ ผมมา ถ้ามาสองต๋นนี่ แควนต้านอาจ๋ารย์ ต้านพระครู ก็จะได้อู้กั๋นเต็มตี้ เนี่ย ถ้ามาสองต๋น ต่อไปออกวันพุธแล้วกั๋น ในวันพุธน่ะ นิมนต์น่ะ ได้ วันพุธใค่เอาสองต๋นนี่มันได้ เอามาท่อง ก็มาได้ปะกั๋นเมินนะกะ เฮานี่เป๋นตรวจจอบนะผมนี่นะ ต้าน ไปกะ ไปอู้เป๋นตรวจจอบตวยกั๋น นั่นน่ะ จอบแล้วมันจะ ออกตวยกั๋นมากี่ปี๋ ตั้งแต่มาออกเนี่ย โอ้ น่าจ๋ำบ่ได้ เหมือนนักแก่ แต่ก่อนวันอย่างวันจันทร์เนาะ ครับ 12 ปี๋ วันจันทร์ ตั้งปี๋ 48 จ๋นว่าบ่าเดี๋ยว เพราะว่าจ๋นฮู้ตางกั๋นเอง เอ๊ะ อย่างวงสนทนานะ โอ้ จันทร์ต้านพระครูตะกี้ว่า ถ้ามันมีเรื่องคนตี้เข้าอู้กั๋น มันก็จบเวยเนาะ หรือว่ามันบ่มีเรื่องอู้อะ แล้วคนตี้มันเรื่องนั้นมาใส่ เรื่องนี้มาใส่ แบบว่าวงสนทนาคนบ้านก็เหมือนกั๋น โอ้ ถ้าเปิ้นเข้าขาอู้กั๋น ปะโธ่ นานจบ ลืมกิ๋นข้าวก็มีนะ เนาะ ตุ๊เจ้ากี้อู้ตี้จอบกั๋นอู้ก็มี ครับ เนี่ย ฮู้ตางกั๋น ครับ เอาอู้เถิงเรื่องบุญเนี่ย ตั๋วญาติโยมเขาเองนะ เนาะ มันก็อันนี้อู้กั๋นว่า เอ๊ะ เดี๋ยวเฮาในภาษาเนี่ยเฮาจะจัดสลากเนาะ ครับ สลากของสถานีกี่ปี๋แล้วเฮาบ่ได้จัด สลาก 5 ปี๋เตื้อครับ อ๋อ บ่ได้ค่อยบ่ ครับ ค่อย เฮาจัดกั๋นมากี่ครั้งแล้วเนี่ย จัดมาสองครั้ง ได้ 10 ปี๋ละ ครั้งแรกมันจะตี้วัดผมเนาะ มันก็สามแล้วกะ ครั้งแรกตี้ม่อนห้วยแก้ว ครั้งตี้สองดอยน้อย ครั้งตี้สามม่อนฤๅษี ครับ เดี๋ยวนี้เวียนม่อนฤๅษี 5 ปี๋แหมรอบ อาจจะไปจัดตี้ม่อนฤๅษี เออ เป๋นผม เออ เป๋นเจ้าตี้ เจ้าตี้ เอาเจ้าตี้ว่าจะได้มีความคิดความหัน ยอมรับ ยอมรับ โอ้ โดยดุษฎี เต็มใจ๋ เต็มยินดีเนาะ เออ ยินดี เออ ห้องน้ำห้องท่ามีเป๋นร้อยห้อง บ่ต้องกั๋ว ลานจอดรถตี้โฮงฉันเนี่ยเปิ้นกว้างสะดวก ครับ กู้อย่าง มันฝนตกนี่มันทันเข้าศาลาหลวงมันเรียบร้อยนะ บ่ต้องกั๋ว เพราะว่าหน้านี้มันหน้าฝน เฮาต้องกึ๊ดเรื่องฝนเนี่ย อัน ได้จัดกั๋นอย่างใดเนี่ย ต๋ามรูปแบบเก่านั้นนะ ตี้เฮาเกยจัดมา กึ๊ดว่าเป๋น มันเป๋นเครือข่ายวิทยุสีขาวเนาะ ครับ เฮาบ่ใจ้เฉพาะก้าดอยหล่อเจียงใหม่เฮา ก็คือปี้น้องเมืองน่าน เมืองน่าน ปี้น้องพะเยาจะได้มาแอ่วนะ ครับ เออ เนาะ นิมนต์ตุ๊เจ้ามาตวย เจียงใหม่ก็หมอ เหมือนตังปุ้นก็ นิมนต์ตุ๊เจ้าเปิ้นมาตวย เนี่ย แล้วก็เป๋นโอกาสตี้เฮาจะได้เจิญแต่ละสถานีถ้าเปิ้นว่างนะ แม่นๆ มาพร้อมกั๋น ตังวัดอาจ๋ารย์บรรยงตี้ตังเวียงป่าเป้า ตังแม่ขะจานนู่น ครับ เปิ้นจะมีรูปแบบนะ เปิ้นมีรูปแบบแบบเดียวแห่กั๋นเนี่ย มี เปิ้นมีจ้างฟ้อน มีหัววัด เปิ้น เหรอครับ ป้อยหลวงเนี่ยนะ เปิ้นเยียะหยังป้อยหลวง จี๋ข้าวตอนแล้วเนอะ จกเส้นนะ แต่แห่ต๋อนเจ๊า ครับ ครับ แม่งายนั้นข้าวตานหัววัดเข้า เลี้ยงเพลแล้วจะ เฮาก็ต้องถวายเพลตวยนะ ครับ นั่นน่ะ ถวายเพลแล้วก็เริ่มกั๋นนั้น มันต้องเริ่มตั้งแต่เจ๊าละ เจ๊าก็มาเนาะ ดับ อันนี้คือฟังอันตี้นึ่งเนาะ ฟังอันตี้สองคือฟังเนื้อหาสาระตี้พระเฮาจะสื่อไปหาคนฟัง ครับ ว่าเวลาตี้เปิ้นหื้อน่ะ ถ้าคิดเถิงมูลค่าระหว่างเงินกับคุณค่าตี้พระเฮาจะสื่อไปหื้อคนฟังเนี่ย มันคุ้มกับเวลาตี้เปิ้นหื้อหรือไม่ ใช่ เนี่ย แล้วผมถึงบอกว่าเวลาเฮาจัดรายก๋านเนี่ย พระเฮานี่มันต้องกึ๊ดหลายๆ จั๊นเนาะ แม่น กึ๊ดหลายๆ จั๊น แต่ของเฮาเต้าจุดเด่นเฮาก็ ครับ พูดง่ายๆ เฮาก๋านประชาสัมพันธ์เปื้อก๋านหาปัจจัย คือแต่ละวัดเนี่ยเฮาก็บ่ค่อยเต้าใดนะ จะมาเอาง่ายๆ อย่างกรณีอาจ๋ารย์บรรยงนั่งอยู่นี่ในสถานีตรงนี้ วัดอาจ๋ารย์บรรยงก็บ่ได้ใหญ่โตเลิศหรูกว่าวัดอื่น บางทีแย่กว่าอีก บางคนอาจจะมอง โอ้ สถานีอยู่ตี้เปิ้นดูตั้งเนาะ ประกาศหื้อคนมาทำบุญ บางทีบ่ใจ้นะครับ คนละเรื่องเลยว่า บางทีวัดอื่นเปิ้นนั้นกว่า เฮาพยายามเอาตั๋วนี้ออกจากประเด็นเฮาเลย ว่าเฮาจะเอาวิทยุเองมา เพื่อตี้จะทำหื้อเกิดความฮู้จักเฮา แล้วก็เนี่ย เพื่อผลประโยชน์นี่มันใจ้ อันนี้ก็สังเกตผม เอาสังเกตตั๋วเก่า ผมก็บ่เกยไปตางนี้นะ ครับ ครับ อัน มาวัดเฮาจะ สร้างหน้าตี้ บางเทื่อตี้เฮาก็มีงานนะ ครับ นะครับ ก็อู้ไปเรื่องอื่นเนี่ย อู้ไปตางธรรมะธัมโมอย่างเงี้ย ว่าอัน ตั้งแต่เฮาประกาศของเอิ้นจวนๆ หื้อมาบอกว่าจ้วยกั๋นฮับนะ นี่เฮาคนมากเฮาก็บ่ใค่เอา บ่ใค่เต้าใด แล้วแต่โยมตี้เปิ้นไปจ้วยก็คือเปิ้นได้ยินเปิ้นก็ไปจ้วยด้วยศรัทธา อันเดียวอันวกหาธรรมะเนาะ อย่างอาจ๋ารย์ว่า ครับ อันเจ้าของสถานี บางทีก็จ๋ำเป๋นต้องฟังเนาะ ครับ ว่า ครับ เฮาปิด 4 ทุ่มเปิ้นก็อยู่เถิง 4 ทุ่ม อย่าง ประกาศเปิ้นก็ฟัง อย่างลูกอนันทะปิณฑิกะเนี่ย เกยได้ยินว่า ครับ มันบ่เริ่มใส่ละอ่อนวัยรุ่นเนาะ จ้างไปฟังธรรม ป้อเปิ้นเป๋นพระอริยเจ้าอะ แล้วลูกเปิ้นเป๋นวัยรุ่นอะ อนาถานั้นได้โสดาเนาะ ครับ เป๋นอริยะ ได้ยังได้หื้อลูกไปนะกะ ลูกมันบ่ฮู้เนี่ย ลูกบ่ฮู้ ว่า สมัยนี้มันก็งง มันก็กดโทรศัพท์ จ้างแหละ จ้าง จ้างไปแล้วก็ไปฮับอ่ะ อ๋อ ไปแรกๆ ไปฮับ ไปฮับ ฮับใค่ได้ตังค์อะเนาะ ใค่ได้ตังค์ ปิ๊กมาก็ได้แหละ ป้อก็ ป้อเป๋นเศรษฐีเนาะ เอ๊ะ มันก็บ่พฤติกรรม พฤติกรรมบ่เปลี่ยน อันนี้ก็ขึ้นไปของข้อละ ครับ เอาไปจ๋ำมา ถ้าจ๋ำข้อใดเพิ่ม เพิ่มเงิน เพิ่มเงิน สักข้อก็ยังดีครับเนาะ สักข้อก็ยังดี ครับ ครับ อันนี้ได้ยินใผฮู้ว่านะ ครับ เพราะว่าต๋อนแรกก็เฝ้าฟังเนี่ย ครูบาอาจ๋ารย์แต่ละวันแต่ละวัน ฟังไปฟังไปก็ม่วนไปม่วนไป ลึกซึ้งไป เลื่อมใสไป เกิดศรัทธา เกิดความเลื่อมใส แล้วคน อันนี้อาจ๋ารย์ตี้อู้มาเนี่ย หมายว่าคนตี้เป๋นเจ้าของสถานีฮับฟังนะ ถือว่าได้ฟังธรรมะไปในตั๋วเนาะ อันนี้เกยได้ยินโยมตี้อันแต่ก่อนเปิ้นอยู่กาญจนบุรีเนาะ ครับ แล้วหลวงพ่อวัดไตรนะ เดี๋ยวเปิ้นมรณภาพไปแล้ว เป๋นเจ้าคณะหลวงพ่อไพบูลย์นะ เปิ้นเป๋นคนพนมทวน เปิ้นเรื่องบุกก๋านบุกงาน สร้างโรงพยาบาล สร้างโรงเฮียนนะ เป๋นโฮงๆ นะ ครับ ครับ แล้ววันนึ่งคนขับมันบ่สบาย แล้วก็หลวงพ่อมันก็งานด่วนเนาะ สร้างโรงพยาบาลน่ะเนาะ ตึงโฮง จากนั้นหลวงพ่อขับเองละ ขับรถไปเอง ขับ โอ้ย แต่มันฝ่าไฟแดง แล้วไอ้นายร้อยใหม่ๆ ครับ มันมา มันอยู่เมืองกาญ มันอยู่ใหม่ ๆ บ่ฮู้จักหลวงพ่อ บ่ฮู้จักหลวงพ่อ โอ้โห ตุ๊เจ้านี่นะมาขับรถเนี่ย ยากหลวงพ่อนะ อ๋อ ไปหลวงพ่อ ไอ้หลวงพ่อ ไปก็ไปวะ ไป ก็กฎผิดกฎจราจรได้แล้ว ครับ ยับไปเถิงขึ้นโรงพัก ผู้กำกับก็ลงมาหมอบหลวงพ่อ หมอบ หมอบ หมอบตี๋นหลวงพ่อนะ ปั๊บ เขาฮู้ตางกั๋นเนี่ยเนาะ ว่าหลวงพ่อมันยิ่งใหญ่ปานใด เสียสละขนาดไหน ครับ โห หลวงพ่อมาอย่างนี้เนี่ย เอ็นะ อู้ต๋ามภาษาบ้านเฮานะ ครับ ก็ปานเนี่ยมันเงียบกูมา แล้วผู้กำกับก็เลยบอกหื้อนายร้อยใหม่ๆ นะ ไปขับรถหื้อหลวงพ่อเดือนไป หื้อมันไปเฮียนฮู้ ไปเฮียนฮู้ว่า ความเป๋นอยู่ วิถีกิจวัตร หลวงพ่อต้องขับรถคนเดียว ถือว่าบ่ขาดงาน ถือว่าไปทำงาน มันก็ชอบอยู่กะ ก็มันก็ปัดเท่ากั๋นนี่มันบ่ได้หลับได้นอนเลย เพราะมันค่ำคืนฮุ่งอะ โอ้ ไปหลวงพ่องานเปิ้นหนัก งานเปิ้นหนัก ตึงจังหวัดอะ เอา ออกเลยนะครับ ออก คราวนี้ โอ้ ตุ๊เจ้ามันตุ๊ขนาดนี้กะว่านะ แม่น แต่ก่อนมันก็บ่เลื่อมใสเต้าใดนะ แม่น ครับ แต่ก่อนผมเอาอ้ายมาบวชเนาะ ว่าไอ้มันเลิกเหล้าเลิกยา โอ้ มาหันผม ผมนึกว่าจะอยู่เมิน อ๋อ หันตุ๊อิดลำไป ก็นึกว่าตุ๊อยู่สบายเนาะ อยู่ตางบ้านนึกว่า โอ้ เฮาอยู่เป๋นตุ๊เจ้า โอ้ อ้ายมาหันอิดแหละ อ้ายอยู่บ้านก่อนวะ ออกบรรยากาศยังไง ผมก็ไหว้มานะ มีแต๊ๆ เนี่ย แล้วอย่างเฮาตังหลายเนี่ย วันเนี้ย ไปอย่างใดพ่อง ก็ว่าอย่างนั้น น่ะ คือว่าก๋านวันเนี้ย แตนปี้มือผม แตน แตนจี้ มือบ่ใก้ลื่นเนี่ย คือก๋านเนี่ย ผมพูดอะ ยังมีเหมือนศรัทธาตี้มาวัดของเวลายังมีก๋านเนาะ บางคนมาเผี้ยววัดจ้ะ แต่ตุ๊เจ้าจะมาก็อู้เสียวๆ เนาะ เสียวหน่อย เผี้ยววัดเผี้ยววาอย่างเนาะ ปล่อยหื้อรกรุงรัง ตุ๊เจ้าก็ทำกั๋นสุดปี๋สุดแล้ง มันก็แปลก ว่ามันเมินๆ ไหนมาเตื้องปี๋นึ่งหันหน้าอย่าสักเตื้อสองเตื้อยอด ทำมาก็มาจ่มตวย ทำมาก็ทำนั่นน่ะ ทำตวยจ่มตวย แต่อันเฮากึ๊ดว่าปี๋นึ่งสองสามเตื้อ แล้วตุ๊เจ้าเปิ้นอยู่ตึงวันทำตึงวันเนี่ย ครับ แล้วนี่เหมือนกั๋นนะว่า ศรัทธาบางคนน่ะเนาะ ว่าตุ๊เจ้าไปอยู่วัด มันสำนวนโบราณ มันต้องมีสบายอย่างตุ๊นะมัน สบายตุ๊นะว่า ก็ต้อง ผมจั่งว่าลูกศิษย์ลูกหาขะโยมบ้านเนี่ย วัดมันจะเป๋นตี้อยู่สมาคมคนขี้คร้านนะ ตี้ว่าเจ้าอาวาสเป๋นหัวหน้าคนขี้คร้านบ่ใจ้เนาะ บ่ใจ้นา เพราะว่าเขาว่าเนาะ คร้านนี้เหลือไปอยู่วัด เนี่ยมันเป๋นข้อเสียกับว่าสูจะไปกึ๊ดอย่างเด็ดขาดเลยนะ มาวัดต้องหมั่นเนี่ย ครับ แม้แต่เฮามาออกวิทยุนี่เหมือนกั๋นนะ จั่งมีว่ะ เฮาจะว่าไปเลยก็บ่ได้นะ ได้นะ ครับ เฮาต้องมีหลักอะ ถึงว่าเฮาจะแม่ใต้แม่เหนือก็จ้าง แต่เฮาก็ต้องมีหลัก ครับ อันก็ต้องบ่หนีหลักไว้ก่อน กฎหมายบ้านเมืองห้ามเด็ดขาด อย่างอันนั้นเฮาบ่ฮู้เรื่อง เฮาบ่ฮู้ ห้ามไปอู้เปิ้น เฮาบ่ฮู้แต๊จะไปอู้ ครับ คนโบราณเปิ้นว่าไว้ดอก บ่ได้เฮียนกฎหมายจะไปอู้เรื่องบ้านเรื่องเมืองเนี่ย แม่น บ่นุ่งเหลืองจะไปอู้เรื่องวินัยตุ๊เจ้า โอ้ แล้วออกมาเนาะทีวีอันนั้น โอ้ เถียงกั๋นเป๋น แต่เป๋นว่า แล้วมันก็บ่ได้บวชเนี่ย เหมือนอาจ๋ารย์ว่า มันบ่ฮู้ดีแหละตุ๊เจ้า ครับ อย่างเรื่องบ้านเรื่องเมือง เฮาบ่ได้เฮียนกฎหมายอะ มัน อู้ได้ก็บ่เต็มตี้เนาะ ผมว่าไอ้นะ วิทยุ ถ้าธรรมะจริงๆ นะ ยิ่งบ้านเมืองแตกแยก เฮาเยียะหื้อเขาสงบลงได้ ประสานกั๋นได้ อันเนี้ยคือหน้าตี้ของตุ๊เจ้า คนใจ๋ฮ้อนเยียะนะ เขาใจ๋เย็น คนแตกขั้วเนี่ยมันเข้าหากั๋นได้ เนาะ มันต้องเป๋นก๋าง เอาหื้อได้ตรงเนี้ยนะ ท้าทาย แล้วมันบ่เข้าวัด มันบ่ฟังนี่กะ อันเนี้ย เนี่ยนะ เอาส่วนมากมัน นี่คือตั๋วปัญหาว่ามันไปเถิงเขา แล้ว ถ้ามันเจอ ไอ้ก๋าน ถ้ามันเจอมา ไอ้ตี้มันไปยอบตุ๊เจ้าแล้วมันโดนมาขับรถ อันนี้มันจะได้ตอนนั้น ต้องเจออย่างนั้น ต้องเจออย่างนั้นก่อน มันน้อยนะ ก่อน มันเป๋นนั่น แต่ไม่เห็นโลงศพ ไม่หลั่งน้ำตา บ่หันทุกข์ บ่หันธรรม ต้องเฉียดต๋ายมัน 33 ชีวิต ต้องอย่างนั้นก่อน มาบวชพระอาจ๋ารย์ ติดอยู่บ่บวชคนเดียว เพราะมันบ่ถือปุ้นบ่ได้หรอก นอกนั้นก็ต้อง ใจ๋มันอาจจะใค่บวชเหมือนกั๋นละ ผมว่าในขณะนั้นน่ะ คนเฮามันต้อง ผมอู้หลายตี้แล้วบอก จะไปหื้อชีวิตเฉียดต๋ายเถิงฮู้ก้าธรรมะ โอ้ อาจ๋ารย์กึ๊ดว่าอยู่ในถ้ำมันบ่ฮู้ตี้ออก มันจะกึ๊ดหาหยัง มืดก็มืดตวยนะ มันจะกิ๋นก็บ่ได้กิ๋นนะ มันจะกึ๊ด ผมว่าขอบุญกุศลมีจริงกับจู มันต้องกึ๊ดตั๋วเนี้ยเนาะ ออกไปหื้อบวชก็อย่าบวชอะ เนาะ มันเป๋นอี้นะ ผมว่าคน เอาง่ายๆ อย่างเฮาบ่าเดี่ยวว่าเปิ้นว่าเฮาไปหาหมอบ่สบาย เขาเป๋นเปิดเป๋นเหลือง หมอวิเคราะห์มาเป๋นโรคมะเร็งเนี่ย ใจ๋ไม่เป๋นได้ กึ๊ด ว้าม เลย แล้วมันกึ๊ดหาหยัง ขอบุญกุศลเนี่ย ผ่อเฮือนหลังใหญ่ ผ่อสวนลำไย ผ่อกู้สิ่งกู้อย่างอะหยัง มันจะเรื่องไว้หมดอะเนาะ ได้ละ กำนั้นกึ๊ดแล้ว โป้ เขาไปถามใต้ถามเหนือ บนผ้าเหลืองมาเนอะ บวชก็มี บวช วรรณการใดนะ ผมไปดูอันสถิติของกรมสุขภาพจิตอะ ครับ คนเฒ่าเมืองเหนือเฮาเนี่ย เป๋น 10 10 ปี๋มาแล้ว เนี่ย ฆ่าตั๋วต๋ายนะ คนนั้น ตั้งแต่อันดับ 1 เถิงอันดับ 5 นะ เป๋นโรคซึมเศร้า ก็หมายความว่าจะ ก็เท่านั้น ลำปูน เหนือเฮาได้อยู่ ก็น่าอยู่ ก็จุ่มเย็นนะ ก็มีกิ๋นมีใจ๊มีใจ๊ แต่หันไปเฒ่าละง่อมอะ อ๋อ โต้ษใผอะ โต้ษตุ๊เจ้า โต้ษ สสส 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 นี่ก็เขาก็คุมเรื่องสุขภาพจิตเหมือนกั๋นหรอก แม่น แม่น ก็เนี่ย สิ่งตี้อาจ๋ารย์อู้วันนั้นไปเยี่ยมโฮงยาเนาะ เยี่ยมคนบ้านหั้นป่วยเนาะ โยมเปิ้นก็ฟังวิทยุไป โอ้ ครับ ไปเยี่ยม เป๋นว่าสองข้างนั้นก็ฟังวิทยุ แม่นั้นอยู่แหมบ้านนึ่ง แม่นั้นอยู่บ้าน โอ้ หันเฮาไปดีใจ๋ละ จื้นใจ๋ โอ้ ต้านเขาออกงานแม่ม่วนฟังอะ ไปรายเดียวได้สองสามราย แสดงว่านี่ประสบความสำเร็จนะ ในก๋านใจ๊สื่อตั๋วเนี้ย พระอาจ๋ารย์ว่า ครับ มันไปปะ อู้ทุกวันอาจ๋ารย์ ผมว่านะ แล้วอันอีกอย่างนึ่ง เฮาเข้าบ่เถิงจาวบ้านเฮาอย่างใดเนี่ย เฮายังเข้า ตั๋วปัญหาตี้เกิดกับเขาก็แต่เรื่องว่าก๋านฆ่าตั๋วต๋ายเนี่ย คือเขาเข้าบ่เถิง แต่ว่าอย่างน้อยมันเป๋นตั๋วกระตุ้น อย่างป้ออุ๊ยแม่อุ๊ยฟังแล้วจะไปทอดธุระ ถ้าหันว่า เอ๊ะ คนอื่นเนี่ย ลูกเต้าคนในหอในเฮือนก็ดี ตี้มันมีอาก๋านอย่างนั้นเนี่ย เฮาควรจะเยียะใด ต้องจ้วยเป๋นธุระจ้วยกั๋น จะไปปัดภาระเด็ดขาด ถ้าเปิ้นได้ปฏิบัติธรรม ถ้าเป๋นคนธรรมะธรรมโม ในเรื่องฆ่าตั๋วต๋ายเนี่ยมันบ่มีหรอก ครับ เพราะว่าเปิ้นมีตี้เปิ้งอะ แม่น มันม่วนอกม่วนใจ๋อะ แสดงว่าเปิ้นขาดตี้เปิ้ง ง่อมเรื่องเศรษฐกิจ เรื่องครอบครัว เรื่องอะหยัง หรือลึกๆ แล้วมันบ่มีตี้เปิ้งอะ คนบางคนมันก็แห่ มันบ่ใก้หั้นเลย ว่าจะ แห่ภาษาไทยมาแปลไว้ เอาลอง โอ้ แห่นี่ แสดงคนไทยเปิ้นฟังหรอก เออ มันไม่เชื่องนี่กะฮะ มันบ่ใก้ชิดเลยอะ เฮาอู้นึ่งลบป๊อดลบแป๊ด วันนั้นเฮาไปนั่งอู้พระอาจ๋ารย์ตี้เปิ้นสอนหนังสือเนาะ ครับ เปิ้นว่าอันเฮาสังเกตลูกศิษย์อาจ๋ารย์ ถ้ามันจะมีใจ๋กับเฮาว่ามันจะ สอนเฮา เฮาสอนมันจะฟัง แค่เฮาไปลูบหัว ถ้าลูบแล้วมันแงะนะ เออ มันวาสนามันบ่ต้องกั๋นละ มันแงะมือบ่ขึ้นยูบนูบนะ เออ ถ้ามันก้มอ่อนน้อมนะ อันนั้นน่ะ แล้วเปิ้นว่า ครูนี่เปิ้นว่า เปิ้นสอนนักเรียนเปิ้นหื้อสัมผัสตวยเนาะ ก้มลงก่อน กำแขน ครับ เอามือลูบหัว ถ้ามันต๋าล็อกแล็กล็อกแล็ก ครูบาอาจ๋ารย์จะลูบหัวตวยสอนตวย มันหลบนี่ เออ นั่นๆ อันนั้นไท้ลึกละเนี่ย กำมูลนี้มันเป๋นนักจิตวิทยาเหมือนกั๋นเนาะ ตี้จะไปจับคนนี้ได้ มันต้องผ่อลักษณะ เพราะนั้นผ่อทีวีเหมือนกั๋นว่า ประสาทสั่งงานของมันอยู่ด้านขวา หูกระต่ายเนี่ย ด้านซ้ายจะเป๋นก๋านทำงานนะ ถ้าสมมุติว่าจับเท็จนะ อย่างว่าเอาสมมุติว่าโยมป้อจายมันออกนอกบ้านมานะ ไปไหนมาไอ้น่ะ ถ้ามันแลต๋ามาทางขวา แสดงว่าจับเท็จแล้วมันจะขึ้นเรื่องอู้นะ เออ มันบอกเหมือนกั๋นนะ เออ นี่ เพราะฉะนั้นคนดูแลคนตี้อย่างพระอาจ๋ารย์ว่านะ คนใก้ชิดนะ ผมเองเฮาก็ดูแลคนมาเนาะ จ๋ำเป๋นมากๆ คนในครอบครัวก่อน แล้วคนใก้เคียงเฮา ก็เนี่ย ประโยชน์ของวิทยุคืออย่างเนี้ย เข้าถึงบ้านน่ะ เข้าถึงบ้าน เข้าถึงบ้านว่า ถ้าเปิ้นมีใจ๋นะ ครับ ถ้าเปิดอะ มาหัวอย่างถ้าอาจ๋ารย์นิมนต์ครูบาอาจ๋ารย์หลายต๋นเนาะ ตั้งต๋นก็ตั้งตี้เปิ้น ครับ ชำนาญแต่ละอย่างอะ ครับ แล้วก็ต๋ามภูมิฮู้ภูมิธรรม ต๋ามความฮู้ของตั๋วเก่า เอาเต็มตี้ ครับ เต็มตี้ของแต่ละวันแต่ละวันไป เต็มธรรมมันก็เต็มตี้ไป เอาก็เต็มตี้ไป นั่นคนเฒ่าไปอย่าเลือกได้ หรือคนฟังอะ ครับ หัว 10 ต๋น 20 ต๋น 7 วันก็ต้องปิ้งสักอย่างอะ ครับ ต้องปิ้งสักอย่างว่าจะเข้าใจ๋ธรรมะของครูบาอาจ๋ารย์ต๋นใด สิ่งตี้อันใค่ย้ำกับหมู่ตุ๊เจ้าเฮา หรือว่าแม้แต่ป้อแม่ศรัทธานะ ขอหื้อมีเวลาในก๋านอู้กับเขาของ เวลา ถ้าเฮามีเวลา ถ้างานใหญ่งานหลวงมันต้องมีเวลา ตักใต้ตักเหนือกั๋นแล้ว ครับ แต่ถ้าว่าเปิ้นมาตานขันข้าวทำบุญวันเกิดอย่างเงี้ย ถ้าปอมีเวลาต้องอู้เขา มันต้องหื้อเขาถาม มันนึ่งมันลอดห้อมนึ่งตุ๊ก สักอย่างใดอย่างนึ่ง อาจ๋ารย์ เฮาอู้หว่านแหไปก็เดี๋ยวโดนล็อกละ เดี๋ยวตี๋นมาตั๋ว มันนั่งอู้โยมว่า อ๋อ ก็อู้เรื่องครอบเรื่องครัว ผัวขี้เหล้าเนี่ย โยมนั้นมันหน้าหมองนะ ว่ามันหมองออกมาด้วยสายต๋าของมันนั่นนะ เออ เอาแต่เดี๋ยวจี้กั๋นฮะ มันฮู้แต่ นะ มันได้แสดงออกมาแล้วว่ามันมีปัญหาภายใน เพียงแต่ว่าเขาจะมาถามเฮาโดยตรง มันถามแน่ นึ่ง ก๋านยิ่งเขาห่าง เขาบ่เกยเข้าตุ๊เจ้า จะเจริญปอนใส่ตุ๊เจ้า อาตมา มันนั้น แค่นี้เขาก็เก่งแล้ว แต่เฮาอู้ไปเต๊อะ ลักษณะว่าอันนั้นเดรัจฉานมันต้องมี แม้แต่วัยรุ่น อู้เอาเข้าลงจริงๆ ปัญหา แล้วเขาจะติดใจ๋ว่า เออ ไปวัดได้ประโยชน์ แล้วบางทีอัน ครับ คนเฒ่าคนแก่เนี่ยเปิ้นว่ามันจะมีก๋ำแปงอะ ทิฏฐิอะ ก๋ำแปงคือทิฏฐิ เกิ่งไว้เหีย มานะทิฏฐิ เออ ว่าจะไปฟังตุ๊เจ้าแต่ว่ามันซื่นนี่กะเนี่ย รุ่นลูกรุ่นหลานเนี่ย เออ รุ่นป้อน้อยป้อหนานตี้เปิ้นเฮียนมานักๆ อะ เออ มันแม่นอันป้อน้อยป้อหนานถ้ายังมี แต่คนเฒ่าแม่ญิงเนี่ยก็ยังบ่ค่อยมี แม่ญิงนี่จะ อ่อนน้อมดีเนาะ เชื่อ เออ มัน ครับ อันมีครั้งนึ่งอย่างคนขี้เหล้าเข้ามาในวัดเนาะ อันก็อู้ไปอู้มา ผมว่ามันเหล้ามันบ่ดี มันเลิก มันเสียงแวบเลย ผมหนีเลย เขาต้องต่อแล้วเนาะ บ่ต่อแล้ว เพราะว่าเขามีวาสนาเท่ากั๋น อันมันอู้ละเถียงปั๊บเนี่ย มันมีก๋ำแปงแล้ว มันจะลูบหัวมันแงะอะ มันลูบมันแสดงว่า เออ มันไปวาสนาบ่ต่อกั๋น แต่ถ้าว่าเฮาหัวเนาะ เฮาก็ต้องทำซ้ำๆ นะ แต่เฮาก็อย่างพระอาจ๋ารย์พระอู้เสมอว่าแหในน้ำขุ่นนะ มันบอกว่ามันอย่าติดตี้ตั๋วนะ เฮามาละตรงนี้อะ ผมบ่ได้เปลี่ยนวิถีว่า เออ มาวัดนี้นะ ป้อนั้นมาถามหาเตียน บ่จ้างสักอย่าง ป้อเตียนไว้ก่อน เตียนไว้บ่หลุด อี่ป้อมีตุ๊กใจ๋จะต๋ามเตียน เตียนภาษา ถ้าอี่ป้อบ่แก้โดยตี้มันก็บ่หายนะ อู้กั๋นดีกว่า อู้หื้อเปิ้นฟังลูกหลาน เฮาตุ๊กเพราะหยัง มันเป๋นเพราะหยัง ปัญหาอยู่ตี้ไหน จะได้เนี่ย หมด ตุ๊เจ้าเฮามันก็ลอดห้อมเนาะ ศึกษาธรรมะมา แค่พื้นฐานแล้วเนี่ย ผมว่ามันจะได้ประโยชน์ คนเฒ่ากั๋น แล้วปาลูกหลานมาตวยอะ ลำพังบอกว่าถ้าปอมีเวลาก็เอา เวลามีอยู่ บ่ฟัง เอานั่งอู้กั๋นก่อน ถ้าตุ๊เจ้าเฮาจ้วยกั๋น หรือว่าคนบ้านป้อแม่ฟังจากตุ๊เจ้าว่า แล้วบางทีเฮาก็ฮู้ตั๋วเฮาเหมือนกั๋นว่า เพราะตี้เฮา ภูมิฮู้ภูมิธรรมเฮาอย่าไปสอนเขา เฮาเถิงแล้วกาย บางทีนะ เฮาก็ต้องประมาณตั๋ว ประมาณนั้น เฮาอย่าไปสอนเกินกั๋น เฮาแค่ศีลห้า ศีล จานศีลภาวนา ภาวนาพอเป๋นกระแสไหมพี่ ภาวนาบางคนก็บ่จ้างหรอก เพราะฉะนั้นผมอู้กับพระอาจ๋ารย์พระครูสถิตคืนวันติ๊ดนะ ก็อู้เรื่องภาวนา เฮาจะไปกึ๊ดเป๋นเรื่องยากแก้ยากว่า มัน โอ้ สูกำเล่น สูอะไรไปเนี่ยเน่อ เนาะ ตี้จริงถ้าเข้าใจ๋กำว่าก๋านเจริญสติกรรมฐาน ในห้องน้ำมันก็ว่าได้อะ อยู่ไหนได้หมด ดูหนอก็ได้นะ หูคิงได้ก่อยอะ เฮาต้องไปฟังหลวงพ่อพุธอะ ครับ ครับ พ่อพุธอู้เรื่องอาก๋าน 32 เนี่ยนะ ครับ ครับ หลวงพ่อจรัญตนเนาะ ครับ เข้าห้องน้ำก็อาก๋าน 32 วันว่าละ ถูกอะ ครับ เปิ้นว่ามันอยู่หั้นละอะ เนี่ยข้อสำคัญว่าเฮาจะไปเอาเรื่องยาก คนเฮาไปติด ตี้อาจ๋ารย์ว่ามันติดนะ ติดคือว่าอะหยังต้องเป๋นแบบแผน ต้องเป๋นรูปเป๋นแบบ ก็เลยบ่เข้าเถิง มันก็ห่อไว้นักละไปอะ กิ๋นส้มเนาะ ปานหลวงหัวแม่มือ กระดาษตอกมันหนา เอาอย่างนี้นะ แกะออก แกะออกด้วยกั๋น เทคนิคของใผมันอะ อันเนี้ยคือพระสงฆ์เฮาต้องมาตระหนักตรงนี้ เรื่องอาจ๋ารย์อู้เอ่ย เรื่องว่าคนฆ่าตั๋วต๋าย อัน บัดเดี่ยวมันมีเน็ตเนาะ อาจ๋ารย์ ครับ ดูในกูเกิลเนาะ พิมพ์เข้า ครับ สถิติก๋านฆ่าตั๋วต๋าย มากตี้สุดของประเทศอะ ภาคเหนือ ภาคเหนือหมด แต่ภาคเหนือ จังหวัดเจียงใหม่ก็ติดอันดับเมืองตี้น่าอยู่ ฮะ อันดับ 3 เนาะ ของโลก นะ ของโลกอะ น่าอยู่ แล้วมันจะมาสวนกระแส น่าอยู่มันก็ต้องรวมภาพรวมทั้งสังคม ธรรมชาติ ความเป๋นอยู่ ภัยพิบัติอย่างมันบ่รุนแรง คนเถิงอยากจะมาอยู่ คนตี้เปิ้นมาเปิ้นหันว่า โอ้ มันเป๋นเมืองตี้น่าอยู่ เฮาพยายามย้ำเลย แล้วเฮาอยู่เป๋นเมืองตี้น่าอยู่ ว่าเฮาไปฆ่าตั๋วต๋ายอะ เปิ้นปรารถนาใค่มาอยู่บ้านเฮา ใค่อยู่เมืองเหนือ ใค่อยู่ล้านนาเฮา ทุกอย่างอบอุ้มหมดน่ะ เฮาลองกึ๊ดแหมใหม่บ่ เฮาลองกึ๊ดแหม ลงไป แต่ว่าถ้าเป๋นแฟนคลับวิทยุตั๋วจริง ฟังวิทยุของกลุ่มพวกเฮาตังหลายตี้มา ครับ ออกไปเนาะ อัน ผมว่าเอาเองนะ ครับ ว่า ผมว่าต้องเข้าใจ๋ในครูบาอาจ๋ารย์ ต๋นใดต๋นนึ่งละ ตี้ว่า จะปิ๊งกำกึ๊ดนี่นะ จะปิ๊งกำกึ๊ด ครับ ว่าได้กำกึ๊ดมา หรือได้ถูกอกถูกใจ๋ธรรมะตุ๊เจ้าตี้เปิ้นมาเผยแผ่ ครับ มันต้องมีบ้างอะ ต้องมี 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 เพราะมันมีหลากหลายหื้อฟัง มีหลากหลาย ครับผม อาจ๋ารย์ลองแจงของเฮา อันมีอย่างใดพ่องตี้ ผมก็เล่าหลายเตื้อเหมือนกั๋นนะ เตสน์เมืองอ่านธรรมพ่องเนี่ย ครับ บรรยาย นะ เตสน์ธรรมเมือง สนทนา สนทนา แต่ตั๋วสนทนานี่ เหลือ ผมว่าอาทิตย์นึ่งน่าจะมีสัก 3 วัน เดี๋ยวนี้มันเหลือสอง ครับ เหลือก้าวันอาทิตย์กับวันก๋าน นอกนั้นเป๋นเดี่ยว พอดียังมาขยับมาเป๋นวันพุธทำไม ครับ ตั๋วเก่าต้องฮ่วมวงอะ ก็เนี่ยถ้าวันพุธมาผมก็อยู่ยากอะ เอ๊ะ มัน ถ้าวันพุธวัน บอกบ่ฮับนิมนต์ได้วะ บ่ฮับแล้ว วันพุธบ่ฮับแล้ว คือสำคัญเนี่ย เฮาก็ต้อง พอวันพุธปุ๊บมันต้องซ้ำตั๋ว อย่างก็ต้องมาปะ ครับ ตั๋วเก่าตั๋วไอ้น้อย อาจ๋ารย์บรรยงตั๋ว ครับ วงสนทนามันก็เกิด มันก็เพิ่มอรรถรสขึ้นมา เออ ถ้ามาซ้ำเก่าผม อาจ๋ารย์วรรณชัย พระครูสถิต มันก็ นั่นเปิ้นมีของเปิ้นอยู่แล้ว ล็อกอยู่หั้นแล้ว ต้องสลับกั๋นมา อันนี้ก็ได้วันก๋านเนี่ย อันนี้ก็ได้วันติ๊ดเนี่ย ถ้าผมวันติ๊ด ผมมาวันพุธบ่ได้ มาผมให้พระครูสถิตมาแตนก็ได้อะ ครับ เปลี่ยนกั๋นเข้ามา เนาะ มันจะได้เกิด อันวันพุธก็เอา ยืนไว้ก่อน เขาว่ากั๋นนะเนาะ เกิดเมื่อยเนาะ วันนี้ก็ได้แค่บอกมาแล้ว เมื่อย เนี่ยได้ฮับปากแล้ว ทหารพระเจ้าอะ ทหารพระเจ้ากบฏ โอ้ โดนผมหมดอะ เออ หญ้าแห้งนะต๋อนเนี้ย ครับ ต้นไม้ใหญ่มันบ่แห้งแล้วก่ะ อ๋อ หญ้าบ่แห้ง แต่ว่า อันตี้มันเข้าวัด ถนนเข้าวัดนะ โอ้โห บ่หันหนตาง จ๋ำเป๋นเฮาเนี่ยต้องไปนำทีมไปบุก ทั้งนั้นมันเป๋นตางสาธารณะเนาะ เฮาก็บ่ขอศรัทธาเนาะ ตุ๊พระเณรเฮาเนี่ย ห่างกันอยู่ เปิ้นก็มาก๋านมางานกึ๊ดใจ๋เฮา เปิ้นกึ๊ดใจ๋ว่า เอ๊ะ ครูบาเจ้าศรีวิชัยปาศรัทธาแป๋งตางขึ้นดอยสุเตพ มาหินมาแห่ไม้เป๋นเหล้าเป๋นก๋ำ เปิ้นยังบุบุญได้เนาะ ของเฮา ก็ว่ากั๋นเล่าอย่าง มคมานพตี้จวนกั๋นเอาขบกไปถากไปถางนั้นเนาะ มันกะ พญาเจ้าเมืองแกล้ง แกล้งว่าอันนี้มันจะไปเป๋นโจ๋รก่อก๋านกบฏไอ้นี่ ยับไปขังไอ้นี่เนาะ เล่าอยู่เหมือนกั๋น อันนั้นเจ้าคุณอู้เรื่องอันนั้น เจ้าคุณนั้นตี้ดำริตี้วัด ตี้ไปเอาผ้าไปคือผมแล้วนะ ครับ ตี้อัน ต้าสองยาง ครับ เปิ้นได้เจ้าคุณย้อนแป๋งถนนนี่แล้ว อันทีแรกอู้เปิ้นเล่าเนาะว่า หลวงพ่อภาคยังมาแล้ว แล้วก็ขอเปิ้นยังบ่ขอ ขอเกลืออีกอะ เนี่ยเปิ้นไปสะดุด เอ๊ะ ทำไมคนอื่นขอแล้ว มาทำพระองค์นี้แปลก ไปขอเกลือทำไม เป๋นว่าเกลือไปหื้อปี้น้องบนดอยตี้เปิ้นมาขุดถนน เกลือบ่ได้แล้ว เป๋นก้าวันเปิ้นนะ ตี้มาขุดถนนจากต้าสองยางมาพดอมก๋อยนั่นน่ะ อันนั้นตั๋วนั้นเป๋นตั๋วก้าจ้างอะ เป๋นตั๋วก้าจ้าง เอาหลังๆ มา อ๋อ เกลือมันนานหมดแหละ มันก็เลยมาเนาะ เกลือมันกุ้มเมินเนาะ ก็เลยเปลี่ยนมาเป๋นปลากระป๋องพ่อง อันนั้นอันนี้พ่อง ไล่ไปขอวัดมา ทีนี้ไปทีหลังมาก็ตี๋ราคาเอา วันนี้ 50 บาทมีหยังพ่อง อันนี้เองอะ เปิ้นได้ย้อนอันเปิ้นทำ โอ้ ตี้ก้าเป๋นของใจ๊ สามารถขุดถนนโดยบ่ใจ๊งบหลวง ครับ เขาอู้เถิงเรื่องมาค่ามานพไปหน่อยแว่หน่อยเนาะ นิมนต์ครับ อันมาค่ามานพมันเป๋นแป๋งถนน เป๋นหัวหน้าทีมเนาะหัวหน้า ปาหมู่นะ แล้วภรรยาเปิ้นมีเมียสี่คนกั๋นเนาะ โอ้ คนแรกว่า เอ๊ะ อันเมื่ออันสามีหรือผัวตั๋วเก่า ปาหมู่ปาพวก แป๋งถนน เฮ้ย แป๋งอย่างดี เอา เปิ้นแป๋งสวน ครับ จื้อสุนันทานี่แป๋งสวน อ๋อ เหมือนนั้น พระนางเจ้าพระบรมศรีนาถเราเนาะ แล้วก็อัน สุจิตานี่ขุดบ่อน้ำ อ๋อ ขุดบ่อน้ำ แล้วก็อัน ลาน อันเนี้ยก็อัน สุธรรมา อันนี้ สุธรรมานี่ เป๋นเจ้าว่ามีแฟนสี่คนเนาะ สุธรรมานี่เป๋นแม่เฒ่าเต็มติ้ง แล้วเปิ้นแป๋งศาลาแป๋งอย่างเรียบร้อยอะไรกะ ครับ แล้วแกมีไม้แป้นใหญ่ๆ แล้วศาลาแล้วไปแป๋งป้าย ยกป้ายอย่างเงี้ย มันมีไม้อะ ปุญจสรรค์เปิ้นเนี่ย แล้วพอขอไม้กับแม่เฒ่าจื้อสุธรรมานะ ขอซื้อมาขาย ซื้อก็บ่ขาย ขอบ่ได้ก็บ่หื้อ อย่างใดอ่ะ มาขอเขียนเป๋นจื้อมันได้วะ จะกิ๋นบ่อ่ะ บ่เนาะ เปิ้นแป๋งกั๋นหมดแล้ว มันขอแป๋งปัก ก็หมู่นั้นมันใจ๋บุญอยู่แล้วเนาะ เอาปักก็ปักก็ไปก่ะ เขียนจื้อติด เขียนจื้อติด แล้วก็ ไม้แผ่นเดียว ไม้แผ่นเดียว อันนี้เทียบกับนายอนาถะเหมือนกั๋นนะ ครับ เปิ้นแป๋งวัด วัดของเจ้าเชษฐ์นักขี้โลภอ่ะ โกงราคาไม่เอาปู เอา ถ้าแน่จริงอยากซื้อเอาคำมาปูอ่ะ แกเอาคำมาปู แผ่นคำด้วยนะ ครับ ซื้อแต๊ เพราะมันใก้เมืองเนาะ ครับ เปิ้นแป๋ง แต๊เนาะ นึกว่าเปิ้นจะมาเอาแต๊เนาะ จะเปิ้นเอาแต๊ โอ้ เอาเข้ามา ตี้หน้าวัดทำบ่ขายมาเนี่ย เอา ห้อมมันหน่อยเนาะ ห้อมมันหน่อยบ่ขาย พอเปิ้นแป๋งวัดเสร็จไปปักป้ายจื้อว่า สวนเจ้าเชษฐ์ อ๋อ วัดพระเชตวัน พระเชตวัน อนาถบิณฑิตก็แป๋งวัดตึงวัด ก็เปิ้นเป๋นพระแล้ว เจ้าเปิ้นบ่คอยใผแล้วเนาะ มันมีจื้อ เจ้าเชษฐ์บอกว่าถ้าใส่จื้อหื้อก็อย่าหื้อตี้ห้อมนี้ เออ บ่ใจ้ ต๋อนแรกมันโกงราคาก่อน พออันเปิ้นซื้อแต๊แล้วก็เปิ้นสร้างวัดสร้างวาแต๊ มันไปปักจื้อ จื้อว่าอันพระเชตวัน มันจื้อเจ้าเชษฐ์เหรอ ตี้มันนั่นน่ะ อ๋อ ต่อไปก็ไปเกิดเป๋นพระเชตวนา วนาเล อันนี้ก็ ตี้เฮา วัดพระเชตวัน เต้าบ่าเดี่ยว เต้าบ่าเดี่ยว ในธรรมเต้าบ่าเดี่ยว อ๋อ อนาถบิณฑิกะ แล้วมันได้อานิสงส์หยังวะ เจ้าเชษฐ์คนเนี้ย บอกว่าเปิ้นเล่าประวัติต่อว่า ก็บอกว่าอันนี้บ่ได้ว่าเล่า เปิ้นได้มองก๋านไก๋ผมว่านะ ถ้าว่าเป๋นวัดอนาถะเนี่ย มันเศรษฐีตั้งเศรษฐีหรอก ใผก็บ่อุปถัมภ์เนี่ย แต่เป๋นวัด เจ้ามาเนาะ เจ้าเมืองทุกๆ คนต้องไปอะ แต่ว่าเป๋นวัดจื้ออนาถะเนี่ย โอ้ มันไขว่กั๋นเนาะ เศรษฐีสมัยนั้นมันเบ่งใส่กั๋น ก็อาศัยเส้นเหมือนกั๋นเนาะ แม่น แม่น มีส่วนนะ วัดใผวัดมัน วัดกูวัดมึงเห็นเนาะ แล้ววกไปเรื่องอันสร้างตางเนาะ ครับ แล้วนางสุชาดานี่หันเปิ้นแป๋งว่าแป๋งย่องออกมานะกะ เขียนคิ้วเขียนต๋าอยู่หิมปองนั่น อ๋อ ต๋อนนั้นบ่ศรัทธา เออ มันผัวมันแป๋งมันก็จะแป๋งกั๋นอย่างเดียว คนครอบครัวเดียวกั๋นลงมัน อ๋อ อย่างอี้ก็มีนะ ว่า5,000 1,000 ไอ้เหลี่ยมเหมือนกั๋นแล้วกั๋นเนาะ ไอ้เหลี่ยม มันยังก็มีอะ คนนึ่งขุดบ่อน้ำ แป๋งศาลา คนนึ่งแป๋งสวนเนี่ย โอ้ นั่นก็แป๋ง อันจื้อสุชาดามันใหญ่อย่างเดียวเปิ้น ถ้าเฮาศึกษาอย่างอี้มากับเหตุก๋ารณ์ หรือว่าครูบาอาจ๋ารย์โรจนา อย่างผมว่าวันศรัทธาห้าจ๋ำพวกสี่พวกวันนั้นน่ะ เฮาก็บ่ว่ากั๋นละ ครับ คนตี้ฟังรายก๋านเฮาต่อไปก็บ่ว่า คนนั้นยังเป๋นอย่างคนนั้น เพราะเฮาเข้าใจ๋กิเลส เข้าใจ๋ แม่นว่ามันบ่เต้ากั๋น แล้วเฮาเองบ่เต้า เอาเฮาไปประมาณกับหมู่ตี้ว่า เนาะ อย่างตี้เปิ้นเป๋นตั๋วอย่าง คือว่าเจ้าเชษฐ์จะเอาหมู่เศรษฐีนะ มันเป๋นอย่างนั้น เอาได้อะ ถ้าอัน เอาง่ายๆ เอาอันสมมุติอย่างถ้าอาจ๋ารย์แป๋งวัดตึงวัดอะ ครับ จู่ๆ เขามาปักป้ายหน้าวัดอะ ไอ้ยังกรรมก๋านว่าอะไร ว่า เอาอย่าออกตั๋วเนาะ อาตมาว่าก็บ่ได้ออกสตางค์คนเดียวโยมเอ้ย เนาะ มันมีหลายฝ่ายหลายแขนง เอาเข้าตี้ประชุมกั๋นแหละ เอามาตี้พระหลานต๋าตลก ก็ได้อ่านแล้วเนาะ มีครับ ได้อ่าน มันเหลือห้อมไว้หน้าวัดอะ ก็บางตี้เหมือนกั๋นเนาะ เปิ้นแป๋งวิหารมาสุดตี้เนาะ โอ้ ตั๋วฮับหน้าแนบใส่จื้อไปเล่น เนี่ย อย่างวิหารนั้นตึงหลัง เมื่อก่อน เมื่อบอกนั้นเหมือนกั๋นนะเนาะ ผมไปหันหลายตี้เหมือนกั๋น อย่างเปิ้นสร้างวิหารสร้างอย่าง แต่มีกำไหว้ตังหน้านะ ครับ แล้วก็เขียนจื้อมันเจ้าภาพไปหรอก เคยหันเหรอ ไหว้พระนะ ฮะ มีเหมือนกั๋น บางทีเต้นแก้ว เจ้าภาพสร้างถวาย มันเจ้าภาพคือป้ายนะ ใจ้ตึงหมด ป้ายน้อยนะ แต่ว่าเปิ้นว่ามันเรียบเคียงอะ เอ๊ะ มันเป๋นเจ้าภาพตึงหมดนี่กั๋นเนี่ย พระไงเนาะ พระสำคัญสำคัญนั่นน่ะ นั่นมันมีความ มันบ่ใจ้มีแต่สมัยนี้ มีแต่สมัยเจ้าเชษฐ์ละ นั่นน่ะ เพราะฉะนั้นของเฮาเนี่ย สมมุติว่าทำรายการมาแล้ว บ่าเดี่ยวเฮาต้องอู้อะ ผมว่ามันก็มีหลากหลาย บางคนก็ สมมุติว่าหื้อจัดสลากแล้ว บ่ใจ้จัดสลากเพื่ออย่างนึ่งประเพณีอยู่แล้ว สอง แน่ๆ คือปัจจัยเนี่ยต้องก๋านจ้วยสถานี เฮาก็ต้องอู้ไปเลย ทีนี้คนฟังมันก็มีหลายระดับ กั๋วเปิ้นว่าก้า เอ๊ะ มันก็มีคนตี้เปิ้น ตุ๊บอกตรงๆ อี้ก้า อาจจะมีมาก่อน ศรัทธาตี้เปิ้นพร้อมจะจ้วยก็มีลอ อี่แม่เขาก็ปอจะจ้วยได้ ป้อเขาจ้วยได้เหมือนกั๋น ออกบอกมาเต๊อะ คนน้อยคนน้อยมันก็ปอกั๋นได้ แต่ถ้าบ่ฮู้เป้าหมายมันก็นั้นลออ่ะ บางคนก็ โอ้ เอาละ ตุ๊เจ้าเนี่ย อย่างนี้มันก็ธรรมดา มันมีความหลากหลาย แต่เฮาต้องกล้าอู้จริงๆ เพราะว่าก๋านตี้เฮามารวมกลุ่มทันทีนั้น เฮาทำเพื่ออะหยัง ถ้าตุ๊เจ้าไปบ่อยๆ สถานีไปบ่อยๆ ศรัทธาก็บ่ได้อย่างเหมือนกั๋น เฮาบ่ใจ้ว่าเฮามาทำธุรกิจหรอก เฮาเอาบุญเป๋นตี้จั้ง ต่างคนต่างบุญหมด แต่ว่าบุญตี้เผยแพร่แบบเทคโนโลยีสมัยนี้ มันต้องมีค่าใช้จ่าย แน่นอน มันบ่ใจ้เป็นเตสน์ไปนี่อย่างแต่ก่อน มันบ่ได้แล้ว มันบ่ตันกั๋น ตุ๊เจ้า เมื่อมันมีค่าใช้จ่ายแล้วเฮายังได้กั๋นนะ ตุ๊เจ้าจะออกไปเตสน์ก็ต้องเสียค่าน้ำมันรถ ค่าคนขับรถก็ต้องเสีย เวลาไปนั่นน่ะ ครับ นี่เฮาก็ต้องบอกว่าเพื่อความยั่งยืน แล้วก็เพื่อบ่หื้อแอร์หรือว่าพัดลมนี่มันฮ้อนเกินไป ตั๋วมันฮ้อนล้ำไป เนาะ แล้วอยู่อย่างโบราณโบราณบ่ได้กา มันก็ได้แล้ว จะตันก๋านวะ เป๋นอย่างต้านพระครูว่าอะ เนาะ มันศรัทธาจะได้ฟังวะ ถ้าเฮาจะเอาอั้นก็ได้ เฮาก็ต่างคนต่างสบายนะ จะเหมือนพุทธเจ้าสบายอยู่ตู้ เนาะ เปิ้นก็ว่าสบายอยู่ตู้ เข้ามาก็ได้ฟังแล้วกั๋น เนาะ ไหว้พระสวดมนต์ก็หลับ ไหว้พระสวดมนต์ก็หลับ ก๋านอื่นนะ เปิ้นก็บ่ไป ก็เปิ้นบ่ใจ้ว่าหยังฮู้อะ ศรัทธาบ้านเฮาก็เลี้ยงได้อยู่อะ ก็อั้นน่ะ เนาะ แต่ว่าเฮาจะ อย่างเฮาอู้กั๋นวันนั้น ฉันข้าวเสร็จอาจ๋ารย์ประโยงก็ผ่อ โอ้ เนี่ย แม่ออกศรัทธาตี้เปิ้นมาเลี้ยงเฮาเนี่ย เฮาจะละกั๋นได้จะใดอะ อย่างพระอาจ๋ารย์อู้ประเดี๋ยวนี้มัน โอ้ เป๋นว่ารากฐานตางเบื้องหลังนะ เบื้องหลัง เบื้องหลังก๋านถ่ายทำ โอ้โห เบื้องหลังก๋านถ่ายทำนะ มันมีคนตี้ได้ใจ๋ คนตี้ทุ่มเท ตี้จะหื้อสถานีไปได้นักลออะ มันก็ได้กึ๊ดว่า เอ๊ะ แล้วถ้าว่าเฮามันจะหยุดยั้งกั๋นไปด้วยปัญหาบางอย่าง เฮาก็ต้องกล้าตี้จะอู้กั๋น เนาะ ก็ต้องถูลู่ถูกังกั๋นไปละ ถูลู่ถูกัง ก็ผ่อว่าสิยากเหมือนกั๋นนะ ยาก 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 เพราะว่า ครับ เปิ้นว่าทำงานกับมวลชนครับ ทำงานกับคนหมู่หลายนะ คนตี้หันดีก็มี คนตี้บ่หันดีก็มี ธรรมชาติ น่าก็ต้องยกธรรมะขึ้นมาอู้ ว่ามันบ่ใจ้มี มันมีมาแต่ไท้ ยังสมัยพุทธเจ้ายังตรัสแล้ว ว่า เออ คนกึ๊ดกั๋น เอาแม้แต่พระสัมมาสัมพุทธเจ้าบางอย่างเนี่ย แม้แต่ว่าตุ๊เจ้าเฮาโดนปัญหาเนาะ สมัยนั้นพระเทวทัตกึ๊ดจะ เนาะ ปลงพระชนม์พุทธเจ้า โอ้ มันเสี้ยงต้านนั้นน่ะ มันก็เป๋นตั๋วอย่างเฮาได้หันว่า โอ้ ปัญหามันมีมาตั้งแต่ไท้เหมือนกั๋น คนตวยด่าพุทธเจ้าเนี่ย มันก็มีมาแล้ว อันได้สวดอิติปิโสพาหุงต๋อนสัจจนิครนน์ว่ะ ครับ เป๋นจะได มันฮู้นัก ไปไหนมันเอา ถ้ามันไปไหนมันเอาเหล็กฮัดขี้ปุ๋มมัน อ๋อ พวกขี้ปุ๋ม ความฮู้มันนักเลย มันนักละไปว่ะ มันอวด มันเก่งปานนั้นน่ะ แต่มันก็ฮู้จริงๆ นะ มีเต๋มปุ๋มเนี่ย เต๋มปุ๋ม แล้วครั้งนึ่งไปต้าพุทธเจ้าแหละ อ๋อ สมณะโคดมเป๋นใผ ฮู้หมอกใดละอ่อนว่ามันซื่อเนี่ยนะ มันเป๋นผู้เฒ่าหรอก ครับ มันจะใจ๊กำอู้ของมัน ใจ๊ลิ้นของมันเนี่ย กำอู้ของมันเนี่ย ลากสมณะโคดมลากไปซ้ายลากไปขวาของเรา หยอดโซ่ๆ กับมันว่าเนาะ พุทธเจ้า เอาพุทธเจ้ากั้นกันมา เออ อย่างพุทธเจ้ากั้นกับมันหมอกใดเองอะ ครับ เอาปาคนไปเป๋นหมู่ เป๋นหมู่ ตึงเมือง ตึงเมืองเนี่ย ถ่านของแกก็มีน่ะเนาะ ฮะ ถ่าน ถ่าน โอ้ มวลชนแกก็มีหรอก เออ ก็ได้ เคยได้ยิน อันนี้ผมอ่านแบบตี้เขาแม่ๆ นะ ครับ แต่ว่าหลักๆ มันแบบเนี้ย ครับ ว่าอัน เวลาออกบ้านไปไหนต้องตี๋แผ่นเหล็กฮัดขี้ปุ๋ม แล้วพุทธเจ้าชนะอย่างใดอะ ชนะโดยวิธีใดอะ ถามมาแล้วมันตอบนั่นแหละ ย้อนกั๋นไปย้อนกั๋นมา มันตอบบ่ได้ อ๋อ โจทย์ มันแบบเหื่อออกเสียเองอะ เดี๋ยวมาลองกันมา เออ ลองกัน เออ แล้วถ้าอู้ว่าพระองค์ก็ใจ๊ เปิ้นว่าใจ๊ฤทธีตบะของพุทธเจ้าอะ ตบะของพระองค์ว่า แล้วก็พระองค์ฮู้ใจ๋คนเนาะ ไม่ไปห้อมใด พระองค์ก็ฮู้หมดอะ กักไว้เนาะ กักไว้อะ ครับ ไม่ไปหลายใด แล้วแกมันมีอภิญญาสักอย่าง อาศัยความฮู้อย่างเดียวเองอะ ครับ พระพุทธเจ้าเนี่ย ตบะของพระพุทธองค์อยู่แล้วเนาะ ไปก็สั่นยงๆ อยู่แล้วเนี่ย แต่มันอู้ตังนอกบ่ได้ โวตังนอก เออ อย่างนี้ก็มีเหมือนกั๋น เออ สัจจานิครนน์ สัจจานิครนน์ ครับ เอาแหม เอานิมนต์ต่อได้อยู่ครับ เออ อัน แล้วก็ บางทีพุทธองค์ไปเทศน์เนี่ย ครับ แม่เจ้ามันจะไปกุมบาตรเนาะ ครับ เทศน์ ลับหลังมูลเล่าขวัญพุทธเจ้าตวยก้นละ เออ ตอนหน้านี่ดีก่ะ ครับ ผู้ใหญ่เล่า หมู่นิคนตังหลาย หมู่ อ๋อ ซีเปยตังหลาย หมู่อย่างนั้น จะองค์แวก สำนักอื่น ถ้าอานนท์เปิ้นเป๋นภาษา ปัจฉาสมณะเนาะ โดยเนาะ เปิ้นลักฟังตังหลังอีกอะ อันนี้ไปถามพระองค์หันเหตุอย่างใดก่ะ เขาไปใจ้เลื่อมใสพระองค์สักหน่อยว่านะ พอร้อยค่อยหลังมันเล่าขวัญตวยก้นเลย ตอนหน้าแต่งหื้อดีอะ เออ พระองค์ว่าเหมือนเกษตรกร อ๋อ หว่านพืชพันธุ์ธัญญาหารลงดินเนี่ย ครับ อัน ถึงแม้บ่ได้เม็ดได้หน่วยได้ผล เป๋นอาหารของงัวของควายก็ยังดีอยู่ แม่น ข้าวเฟือง ข้าวเป๋นเฟือง เป๋นเนี่ย มัน อันนี้เหมือนกั๋น พระองค์ว่าไปปลูกต้นโพธิ์อะ ถ้าต๋ามภาษาบ้านเฮานะ ครับ ไปฝังความถูกต้องไว้ในจิตในใจ๋เขาไว้ คือเขาได้สืบภพสืบชาติต่อไปตังหน้า จาตินี้บ่ได้จาติหน้าจะแป๊บขึ้นมา สัจจานิคนเนี่ย เมื่อก้านพระพุทธองค์เนี่ย ครับ แล้วก็ตอนหลังมาเกิดแหมจ้านจื้อว่า พระพุทธโฆษาจารย์ โอเคเนาะ แต่งวิสุทธิมรรคตี้มหาปริญญาแปดได้เฮียนกั๋นเนี่ย จากอดีตชาติแหมจาตินึ่ง แหมจาตินึ่ง แต่เชื้อตี้เหมือนกับว่า เพาะบ่มไว้ เพาะบ่มตี้พระองค์ มันข้ามภพข้ามชาติเนาะ มันข้ามภพข้ามชาติได้ แล้วต้องมารอพระพุทธเจ้าก่อนนะเนาะ ต้องรอผู้ ระดับนั้นน่ะ เขา แล้วถ้าอู้จะว่านักมวยมันคนละรุ่นกั๋นนะ ให้อันรุ่นน้อยๆ ไปงัดข้อพระพุทธเจ้าได้วะเนาะ ครับ ครับ แต่เขาต้องความฮู้มัน มันก็ต้องบรรลือสีหนาฏใส่เลยว่าพระองค์แน่ขนาดไหน อย่าไปงัดข้อกับหมอเอกอะ เมื่อมันยอมได้มันยอมจริงๆ อะ ยอมจริงๆ เหรอ แต่จาตินั้นมันบ่ได้อะ มันมีลูกศิษย์ลูกหานักหรอก ครับ ก็มัน ยอมเสียหน้าเนาะ เออ บ่หื้อเสียหน้า เสียหน้า แต่ใจ๋เลื่อมใสไปแล้ว ครับ เพราะมันมาผุดแหมจาติมันเนาะ อันนี้เรื่องข้ามภพข้ามชาติ ข้ามภพข้ามชาติก่อน อย่างพวกเฮาตังหลายนี่เหมือนกั๋น เฮาออกวิทยุนี่เหมือนกั๋น ครับ ศรัทธาถ้าเปิ้นมีใจ๋ฟังเนาะ วันนี้อาจจะบ่เลื่อมใส ก็ฟังอีก อย่างอาจ๋ารย์ว่าเนี่ย ครับ ครับ ซ้ำฟัง ซ้ำแล้วซ้ำแล้ว หื้อมันบ่มเชื้อตั๋วเนี้ย บ่มเพาะความฮู้ตั๋วเนี้ย เนาะ ครับ ต้องเพียรไปเรื่อยๆ เนาะ ถ้าอู้อี้เฮาก็บ่ต้องใจ๋อ่อนละ เฮาอู้ใผ ใผจะเจื้อเฮา ใผจะหันตวยเฮา อู้ไปเรื่อย ๆ แต่สิ่งตี้เฮาอู้คือ นึ่ง อยู่ในกรอบ แล้วก็อยู่ในความตั้งใจ๋จริง บุพเจตนา เจตนาเบื้องต้นเฮากึ๊ดจะเฮาฮู้แก่ใจ๋เนาะ แล้วเฮาเต้าตี้เฮาจัดรายก๋าน เฮาก็ตึงฮู้ว่าเฮาบ่ได้เฉยฉายไปอย่างอื่น เฮาเพื่อต้องก๋านประคับประคองสถานีของเฮา คือธรรมะนี้ไปรอดกับศรัทธาญาติโยม แต่ถ้าเฮาบ่อย่างอี้อะ ก็แอร์ก็ระเบิด พัดลมก็ระเบิดเหมือนกั๋น เออ อาจ๋ารย์ว่าอย่าง ว่าเดี๋ยวกี้ว่า เอาเปลี่ยนเรื่องอย่างครับ จะโอ้ พยายามถาม จะว่าอย่างก็ ว่าหยัง ว่าจะ ก็อยากเปิด เปิดสาย สายได้อยู่ ว่าไปเรื่อยๆ กี่โมงกี่ยามแล้วเนี่ย 3 ทุ่มเกิ่ง นาฬิกามันเตี้ยงอะนะ ครับ 3 ทุ่ม เกิ่งชั่วโมงเนาะ เกิ่งชั่วโมง เฮาจะปิดกั๋นกี่โมงอะ ปิด 4 ทุ่ม ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ